माखने जीव के मादे रहे दिना फुटे बाल बात गाने मौक बन से थनाम से के मुई पी ची प्रपेट छो मुई डॉम से ने छो मुई डॉम मा tức đáy này cứ tức đáy chiên bần là tầm nó chứ là bán xa tầm nó xe này khúc bố còn bố ở tông chất mầm mày đấy tôi không biết cái thôm xe này tăng xa mà tăng như cái hạt xa xe này khiêm tư bàn bàn thầm hơi mấy mấy cái đào đào đấy តែមិនទាន់បានសម្រេចទេនេះទៅបាញ់ទំនប់ទី5បាញ់ទំនប់ទី5សេះនេះចំណាយពេលធ្វើរយៈពេល3ថ្ងៃត្រឹមដំណំព្រោះវាធំជើងវាខាងក្រោមដូចជាឈើនេះដូចជាឈើឡើងមកផ្ទាំងឈើឡើងផ្ទាំងជំហៀងមកផ្ទាំងខាងនេះដូចជាសពេញសាច់ដែរតែខាងនេះស្អាតនេះប្រហែលជាគេតាំងគេដាក់តាំងគេដាក់ចូលទៅបាយជាងអញ្ចឹងយកខាងស្អាតទៅចេញពួកកន្លែងនេះវាពេញសាច់ពេញជើងអញ្ចឹងវាជាប្រភេទជើងធ្នង់ដូចគ្នាសាច់វាឡតតែម្ដងអរគុណចំពោះការតាមដាននៅវីដេអូនេះជួបគ្នានៅវីដេអូក្រោយៗទៀត